집안 정리를 좀 하려고 합니다. 장작을 갖다 준 게 있는데 이거를 좀 한 군데 좀 잘 쌓아놓고, 그 다음에 요 가건물을 좀 해체를 해서 뭐 다르게 뭐 사용할 방향을 좀 찾든가, 전체적으로 집 정리를 좀 하려고 합니다. 우리 어머니가 또 도우신다고 나오셨네요. 아이고. 내가 그럼 이걸 옮겨다 줄 테니까 엄마가 장작을 잘 싸볼래? 아이고, 무겁다 꽤. 예. 벽 쪽으로 이렇게 쭉, 예, 차곡차곡 잘 쌓아보셔. 약간 기울어져 있으니까 넘어지지 않게. 아이고, 바보같이 구름을 해가지고 여기 왔다 갔다. 매일 어쩌다가 한 번씩 오니까 밀린 일을 한꺼번에 하느라고 막 씩씩거리면서 해가지고 내가 너무 힘든데, 이제는 자주 올 생각을 하고 있으니까 좀 일을 쉬엄쉬엄, 뭐 오늘 못하면 내일 하고 내일 못하면 모레 하고, 그런 식으로 좀 생각을 해야 될 것 같아요. 보일러를 새로 집을 지어서 놔야 될 텐데, 나는 전기 판넬을 많이 깔아가지고, 태양광 패널을 많이 깔아가지고 전기 보일러를 쓰면 어떨까라고 생각을 했는데, 그게 법적으로도 그렇고 또 실제 용량 효율도 그렇고 잘 안 나온다고 그래서, 그러면은 뭐 LP 가스 통을 달아서 가스 보일러를 놔야 되나 어떻게 되나. 여기가 남향집이긴 한데 그래도 제일 문제가 되는 게 겨울철 난방이라, 아무래도 이거 해봐 700 꽂이고 그러니까 강원도가 원래 춥죠. 그런 것 때문에 그런 고민들을 지금 하고 있어요. 근데 지금 당장 이제 당분간 실업급여도 받아야 되고 그러니까 주소 이전 뭐 집 짓는 문제 이런 거 또 어떻게 해야 될지 그런 고민들을 하고 있습니다. 사촌 형도 자기 집에 와서 있으라고는 했는데, 뭐 또 여름철에 또 자기 교인들도 오고 그럴 텐데 어머니가 계실 만한 것도 적당하지 않고 그러니까 그런 것도 좀 문제고. 손 시려. 손이 시렵네요. 어렸을 때 테트리스 게임은 좀 많이 했는데 그래도
장작 쌓기 같은 것도 쉬운 게 아니네요. 어휴, 이렇게. 어휴, 이런. 아휴. 어저께 어떤 목사님을 만났는데 그 목사님은 시골 출신이에요. 내가 시골 가서 살 생각이라고 얘기를 하니까 그 분이 아이고 시골 생각 나이 먹어서는 꿈도 꾸지 말라고 너무 힘들다고 그저 나이 먹으면은 따뜻하고 그런 아파트에 병원 가깝고 마트 가깝고 대중교통 좋고 그런데 살아야지 시골 사는 거는 못 산다고 그렇게 얘기를 하셔요. 뭐 저도 그런 바는 모르는 바는 아니지만 제가 지금 처해 있는 상황이 이거 외에는 달리 대안이 없는 상황이라 그냥 마음을 다잡고 농촌 생활을 할 수밖에 없지 않겠나 하는 생각을 하고 조금씩 좀 뭘까 몸에 좀 있고 손에 있고 하게 하는 그런 나름의 훈련을 하려고 합니다. 물론 농촌에서 산다고 해서 농사를 지을 생각은 하지 못하고 있어요. 전문 농사꾼도 아니고 또 어머니 아버지 농사 지시던 거 보니까 농사 져서는 밥 먹고 살지 못하더라고요. 너무 뭐랄까요 소득이 박해요. 고추 농사 지을 때 나름 농사 잘 됐다고 그러셔가지고 얼마나 벌었냐니까 한 2천만 원 모셨대요. 근데 매출이 2천만 원이지 손수익을 따져보니까 한 800만 원 정도 되는 것 같아요. 근데 800만 원이 10달 일했다 치고 둘이서 한 달에 40만 원 받는 거잖아요. 아유. 농사라는 거는 그렇게 쉽게 하는 게 아니다라는, 그리고 그걸로는 생계를 위해서 할 수 있는 게 없겠다 하는 그런 생각을 했습니다. 일단 뒤쪽으로 한 칸을 쌌어요. 저쪽이 좀 무너질 것 같이 좀 아슬아슬하긴 한데 모르겠네요. 또 나중에 물기 빠지고 마르면 또 어떻게 될지 조금 염려가 있습니다만 뭐 그래서 제가 하는 거예요. 야, 이게 장작 쌓기 하는 것도 쉬운 일이 아니구나 라는 생각을 하고 있다라는 거죠. 어머니가 아들 혼자 일하니까 안쓰러워가지고 잠깐 뭐 도와주신다고 그러고 나서 하시더니 조금 하시더니 아이고 나는 이제 항복이다 그러면서 들어가려고 들어가셨어요. 그렇죠? 쉽지 않죠. 이게 이제 점점 기력도 쇠하고 근력도 떨어지시는 분들이 이런 거를 하실 수 있을 것 같지가 않아요. 그래서 내가 아예 그냥 앉아서 텔레비전이나 보고 계세요 라고 했는데 또 꾸역꾸역 나오시더니 결국은 백기를 들고 가셨습니다. 예, 이제 드디어 마지막 한리역화만 남은 것 같아요. 억지로 꾸역꾸역 실어서 한리역화로 실어서 쌓을 생각입니다. 아이고 이거 실릴까? 아이고 이거 좀 애매하네. 어제 그제 고성 가서 DMZ 생명평화 순례하느라고 도합 한 2, 3km를 걷고 왔어요. 오늘도 사실은 좀 더 걸어야 되는데 오늘이 마지막 날인데, 근데 온 김에 어머니한테 좀 왔다
일도 좀 해드리고 가야 될 것 같아서 오늘은 참석 못하고 어저께 밤에 와서 여기서 하룻밤 자고 그랬더니 몸이 뭐랄까요, 근육들이 안 쓰던 근육들을 쓰니까 막 더 힘든 것 같기도 하는데 또 한편으로는 근육들이 뭐랄까 좀 깨어나는 느낌? 뭐 그런 것도 있고. 야, 이거 싣고 갈 수 있을까? 오씨, 넘어질 것 같은데 가다가. 야, 억지로 꾸역꾸역 마지막 레이어커를 실었습니다. 흡쇼! 야! 오, 역시 장난 아니네. 네, 이제 마지막 쌓기하고 여기 있는 물건들 좀 정리하면 오늘 장작 쌓기 임무는 끝이 납니다. 안전하게. 이건 뭐 썩은 놈 못 들어갔어. 자, 네, 장작 쌓기 작업 완료입니다. 이제 여기에 있는 현장들을 치우고 조금 정리하고 나중에 여기를 좀 치우고 여기를 허물을 생각이에요. 이게 뭐 좀 시야도 가리고 그러니까. 그래서 좀 뭐랄까 좀 깨끗하게 하고 여기다 이제 집을 전체적으로 이쪽으로 좀 옮겨서 새로 정식으로 허가 맞고 그렇게 지으려고 그렇게 생각도 하고 있고요. 길도 지금 가다가 이렇게 가다가 바로 회전이 안 돼. 이렇게 내려오는 구조라 길을 아예 그냥 이렇게 들어와서 이렇게 내려오는 길로 이렇게 길을 좀 새로 내고 하려는데 그렇게 되면 공사가 꽤 커질 것 같더라고요. 아무튼 그렇게 이제 좀 집을 지을 계획을 가지고 있는 중입니다. 예, 이제 정리하는 거는 제가 알아서 하고 영상은 여기서 끊습니다.